Haino hai pukhri o khoroksa borokni mang kwthwi kwlaijak khe mankha, mung Bipul Sobdakar, patimung Koilasohor amchaio. Paithago a mang kwthwino postmortem ni bagwi twlangjakha Unakoti Hangkor sakham nogo. Patimungno twiwi koktwmani bisingtwi sawi mankha, kwraksal phungo Bipul Sobdakar mungwi khoroksa borokni pukhri o kwlaijak khe mankha mang kwthwi. Koktwmani bisingtwi sawi mankha, Bipul Koilasohor Pour Porishod ni khoroksa cleaning workers hwnwi bini khoroknwi bwsabo tongo hwnwi salnwi romwi Bipul kwmajak tongmani hwnwi bo sawi mankha. Abohai patimungno nukha hwnkhe no koktwma rohorjakha police rokno. Patimungni koktwma mankhe no patimung thaio thangwi sogwikha Koilasohor thanani police. ওই আমার ওয়ার্ডেরই, ওর নাম বিপুল শব্দকর, আমার ওয়ার্ডেরই 1 নম্বর ওয়ার্ডের বাসিন্দা, বিমল সিনহা কমপ্লেক্সে থাকে। তো সকালবেলা খবর পাওয়া, মানে পাইছি যে এখানে একটা দিঘিতে একটা ডেড বডি পাওয়া গেছে। তো সঙ্গে সঙ্গে আমি এখানে আসি, এসে দেখি ও বিপুল শব্দকর। তার বয়স কত হইব? বয়স 40 হবে। কি, মানে, কি করতো? কি কাজ করতো? ওই পৌরসভাতে সাফাই কর্মী ছিল। মানে, কি কারণে ঘটনাটা ঘটতে পারে বলুন? মানে, ওর তো মৃগীরোগ, তার কারণে এই ঘটনা ঘটতে পারে। যে, সে, মানে, কবে এই ঘটনা ঘটতে পারে? ও তো 2-3 দিন হলো ওর কোনো খবর নেই। তো আজকে এসে দেখলাম যে ওখানে ওর ডেড বডি পাওয়া গেছে। মানে, ওটা শোনার পরে আমি খুবই মর্মাহত এবং খুবই দুঃখিত। তো এই মৃত বিপুল শব্দকরের কি ছেলে মেয়ে আছে? ও, ছেলে মেয়ে আছে। কয়জন ছেলে মেয়ে? এক ছেলে, এক মেয়ে। আমাদের কাছে থানাতে একটা খবর আসে যে কাতাল দিঘির পাড় পুকুরের মধ্যে একটা বডি ভাসমান অবস্থায় আছে। তো এই খবর পাওয়ার সঙ্গে সঙ্গে আমরা এখানে আসি, এসে দেখি, পাড়ের দক্ষিণ পাড়ে একটা বডি ভাসমান অবস্থায় আছে। তো এটা আমরা যখন তদন্ত করি, লোকটার নাম জানা গেছে, ওর নাম হলো বিপুল শব্দকর, বাবার নাম বিজেন্দ্র শব্দকর, বাড়ি বিমল সিনহা complex, ward number 1, Kailashahar PS. এরপর আমরা এটার ইনকোয়েস্ট করি, এখন বডিটা উঠিয়েছি, উঠিয়ে হসপিটালে নিয়ে যাচ্ছি পিএম করার জন্য। যিনি মারা গেছেন, উনি কি কাজ করতেন? উনি মিউনিসিপ্যালিটি সাফাইয়ের কাজ করতো, মিউনিসিপ্যালিটি সাফাইয়ের কাজ করতো। প্রাথমিকভাবে কি মনে হচ্ছে, কি কারণে মারা যেতে পারেন? প্রাথমিকভাবে মনে হচ্ছে ড্রাউনিংয়ের মাধ্যমে মারা গেছে। এখন পর্যন্ত তো একটা পোস্টমর্টমের মাধ্যমে পুরো ঘটনা অ্যাকচুয়াল কীভাবে মারা গেছে জানা যাবে। তো কোন হাসপাতালে নিয়ে যাওয়া হচ্ছে? District hospital Kailashahar. Paithago a mang kwthwino postmortem ni bagwi twlangjakha Unakoti Hangkor sakham nogo. Patimungno kitingwi amswi gwnangwi nukjakha uanamung tei kwmangmung. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Koilasohor thanani police. Bureau Report, Chini Khorang. প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা।